눈발이 조용히 흩날리던 겨울 오후, 마을 어귀로 난 좁은 길은 흰색으로 덮여 있었다. 바람은 매서웠지만 그 속에서도 장터에는 사람들의 숨결이 오갔다. 김이 피어오르는 국밥 냄새, 엿장수의 구수한 외침, 그리고 그 사이를 천천히 걸어가던 한 청년이 있었다. 23, 장수라는 이름의 청년은 산 너머에서 내려와 막 장터 일을 시작한 지 한 달째였다. 고향에서는 농사만 짓다 내려온 터라 이곳의 번잡함이 아직은 낯설었다. 그는 장작을 내려놓으며 장터 한쪽을 바라보다가 문득 멈췄다. 눈발 사이로 한 여인이 보였다. 빨간 목도리를 두르고 두 손에 배추를 쥔 채 고개를 숙이고 있었다. 머리카락 사이로 새어나온 눈송이가 그녀의 어깨 위에 살포시 내려앉았다. 그녀는 그것마저도 모른 듯 조용히 미소를 지으며 배추 잎을 다듬었다. 그 짧은 순간 세상의 모든 소리가 멈춘 듯 했다. 장수의 가슴속에 이상한 온기가 피어올랐다. 첫눈에 반한다는 말이 그때 생겨났다면 아마 그 순간을 두고 한 말일 것이다. 그는 괜히 주변을 둘러보다가 들고 있던 나무를 다시 내려놓았다. 그녀에게 무슨 말을 걸어야 할지 몰라 발끝만 눈밭에 묻혔다. 그저 그 자리에서 눈처럼 고요한 그녀를 바라볼 뿐이었다. 저기요, 배추 한 폭이 얼마예요? 결국 어색하게 내뱉은 한마디. 그녀는 고개를 들었다. 눈처럼 맑은 눈동자가 장수를 향했다. 두 포기에 50원이에요. 목소리는 바람보다 부드럽고 눈보다 따뜻했다. 장수는 손에 들린 동전을 만지작거리다 겨우 내밀었다. 그녀는 살짝 웃으며 배추 두 포기를 건넸다. 장사 처음 오셨어요? 얼굴이 낯설어요. 아, 예. 산골에서 내려왔습니다. 목재일 좀 하러요. 그럼 겨울이 춥겠네요. 손 시릴 텐데 이거라도 감고 가세요. 그녀는 자신이 두르고 있던 빨간 목도리를 벗어 장수에게 건넸다. 눈발이 그 사이를 부드럽게 감쌌다. 아, 안 됩니다. 그건 괜찮아요. 저는 또 짤 수 있어요. 그녀의 미소는 한겨울 장터의 핀 봄빛 같았다. 그날 이후 장수는 매주 장터를 찾았다. 필요 없는 배추를 사며 괜히 말을 걸었고 그녀의 이름이 연하라는 것도 알게 되었다. 연하는 부모를 일찍 여의고 혼자 밭을 일구며 살고 있었다. 가난했지만 그 얼굴엔 언제나 미소가 머물렀다. 눈이 쌓인 마당을 쓸며 하얀 세상은 마음을 깨끗하게 해준다고 말하던 그녀였다. 장수는 점점 장터의 하루가 기다려졌다. 그녀와 마주치는 짧은 시간, 눈빛이 스치기만 해도 마음이 따뜻해졌다. 어느 날은 눈보라가 거세게 몰아치는 날에도 장수는 산을 내려왔다. 그녀가 나오지 않을 것 같으면서도 혹시나 하는 마음이었다. 그런데 장터 끝 희미한 불빛 아래서 연하가 있었다. 붉은 목도리 대신 낡은 수건을 두르고 추운 손으로 배추를 정리하고 있었다. 장수는 다가가 자신의 외투를 벗어 그녀의 어깨에 걸쳤다. 이런 날엔 장터 안 나와도 되잖아요. 오늘 배추를 다 못 팔면 내일 장에 못 나와요. 그래도 몸이 먼저예요. 잠시 두 사람의 시선이 마주쳤다. 그 순간 바람이 먹고 눈송이가 그들 사이를 가로질렀다. 장수 씨는 참 착하네요. 그냥 보고 싶어서요. 네. 아, 아니, 장이 잘 서나 궁금해서 왔다고요. 연하는 웃음을 터뜨렸다.
그 웃음소리가 눈발에 섞여 따뜻하게 퍼져나갔다. 그날 밤 장수는 집으로 돌아가는 길에 발자국을 멈췄다. 하얀 눈 위에 찍힌 그녀의 발자국이 그를 따라오는 것만 같았다. 이게 사랑일까? 눈발이 대답하듯 속삭였다. 그래, 이제 시작이야. 며칠 후 장터에선 소문이 돌았다. 그 나무꾼 청년이 빨간 목도리 아가씨를 매일 본다더라. 둘이 잘 어울린다지 뭐야. 사람들은 웃으며 얘기했지만 장수의 마음은 진지했다. 그는 장터가 끝나갈 무렵 연하에게 다가가 조심스럽게 말했다. 다음 주 장날에도 나오시죠? 그럼요. 왜요? 그때 같이 국밥 한 그릇 어때요? 좋아요. 그 대답 하나에 장수의 겨울은 녹았다. 그날 밤 눈이 더 세차게 내렸지만 그에게는 세상에서 가장 따뜻한 눈이었다. 그는 그날의 장면을 평생 잊지 못했다. 그때 당신 눈빛이 내 인생을 멈춰 세웠지요. 그 말은 훗날 백발이 된 그가 늘 읊조리던 첫사랑의 기억이었다. 눈이 녹고 봄이 찾아왔다. 마을 언덕마다 매화가 피고 냇가엔 얼음이 풀려 맑은 물소리가 흘렀다. 그의 봄, 장수는 하루하루가 설렘으로 가득했다. 장터에 나가면 어김없이 그 자리에 그녀가 있었다. 빨간 목도리 대신 연한 분홍빛 저고리를 입은 연하. 그녀는 여전히 배추를 다듬으며 장수의 발소리에 고개를 들었다. 오늘은 늦었네요. 산길이 미끄러워서요. 대신 이거 가져왔어요. 장수가 내민 것은 손수 짠 장갑 한 켤레였다. 투박하지만 정성스러운 실뭉치가 봄빛에 물들었다. 이걸 다 직접 짠 거예요? 밤마다 조금씩이요. 손이 시리다 하셔서. 연하는 그 장갑을 꼭 쥐었다. 그의 체온이 장갑 사이로 전해졌다. 고마워요. 이제 봄이 와도 더 따뜻할 것 같아요. 그날 이후로 두 사람은 장터에서 자주 함께였다. 점심이면 나란히 앉아 국밥 한 그릇을 나눠 먹고 비 오는 날엔 처마 밑에서 비를 피하며 함께 노래를 흥얼거렸다. 가끔 연하가 흥을 이기지 못해 콧노래를 부르면 장수는 멋쩍은 듯 웃었다. 당신은 왜 늘 웃어요? 웃지 않으면 하루가 너무 길어요. 그럼 내가 더 자주 웃게 해드릴게요. 그 대답에 연하는 잠시 장수의 얼굴을 바라보다 조용히 고개를 숙였다. 그럼 너무 좋겠네요. 그들의 인연은 그렇게 손끝에서 자라났다. 한쪽이 내밀면 다른 쪽이 잡아주고 작은 온기 하나로 하루가 버틸 만큼 따뜻해졌다. 그의 여름 두 사람은 함께 밭을 일구기 시작했다. 장수는 산에서 나무 일을 하며 번 돈으로 씨앗을 사고 연하는 새벽마다 밭에 나가 흙을 고르고 물을 뿌렸다. 둘이 함께 일궈낸 작은 밭에는 상추, 고추, 그리고 콩이 자랐다. 여기 콩꽃이 피면 우리 결혼해요. 장수가 장난처럼 말했지만 연하의 눈빛이 반짝였다. 정말요? 정말이에요. 그럼 매일 와서 물 줄게요. 빨리 피라고. 그녀는 장난스럽게 웃었지만 그 표정엔 설렘이 묻어났다. 그리고 어느 날 비가 억수같이 쏟아지던 오후였다. 천둥이 치고 하늘이 쪼개질 듯 어두워졌다. 연하는 급히 마당에 콩나물을 덮으려다 미끄러져 넘어졌다. 그 소식을 들은 장수는 산길을 단숨에 달려 내려왔다. 비에 젖은 연하가 흙바닥에 앉아 울고 있었다.
콩나무가 다 넘어갔어요. 그녀의 손엔 꺾인 가지가 들려 있었다. 장수는 조용히 그녀의 손에서 가지를 받아들고 다시 세워주었다. 괜찮아요. 우리 다시 심으면 돼요. 콩꽃은 꼭 다시 필 거예요. 그는 손수 젖은 흙을 쥐고 무너진 밭을 다시 일으켰다. 그날 두 사람은 온몸이 젖은 채 서로를 바라봤다. 그의 손이 그녀의 손을 덮었다. 비가 멈추고 구름 사이로 햇살 한 줄기가 내려왔다. 그 순간 그들의 손끝이 따뜻하게 빛났다. 며칠 후 연화의 집 앞 마당에서 장수가 무릎을 꿇었다. 손에는 하얀 목련 한 송이가 들려 있었다. 연화 씨, 우리 같이 살아요. 많이 가진 건 없지만 당신만 있으면 됩니다. 연화는 말없이 그 꽃을 받아들었다. 눈물과 함께 미소가 번졌다. 좋아요. 당신 손 놓지 않을게요. 그날 그들은 장터의 사람들 앞에서 작은 혼례를 올렸다. 비단 대신 수수한 한복, 반지 대신 서로의 손. 마을 사람들은 박수를 쳤고 아이들은 꽃잎을 던졌다. 그리고 연화의 아버지 대신 장터의 국밥집 아주머니가 두 사람의 손을 꼭 잡아주었다. 가난해도 마음이 따뜻하면 그게 진짜 복이지. 그해 겨울, 눈이 다시 내렸다. 하지만 이번엔 외롭지 않았다. 초가집 안에서 두 사람은 마주 앉아 장작불을 피우고 있었다. 장수는 그녀의 손을 잡고 말했다. 세상은 넓고 인생은 길다는데 난 당신이 있는 이 마당이면 충분해요. 그 말에 장수는 미소 지으며 그녀의 이마에 입을 맞췄다. 그들의 그림자가 벽에 길게 드리워졌다. 밖에는 눈이, 안에는 온기가 내리고 있었다. 그날 밤 장수는 속삭였다. 이 손 놓지 않겠습니다. 나도요. 그리고 조용히 연화의 손끝이 장수의 손바닥에 닿았다. 두 사람의 숨결이 섞이고 장작불이 타오르는 소리가 사랑의 리듬이 되었다. 그들의 사랑은 화려하지 않았다. 그러나 손끝으로 이어진 약속은 그 어떤 말보다 단단하고 깊었다. 봄과 여름이 몇 번 지나고 초가의 지붕 위엔 새이끼가 피었다. 집단 사이로 햇살이 스며들고 작은 마당엔 장독대 3개가 가지런히 놓였다. 그곳에서 장수와 연화는 세상에서 가장 소박하지만 단단한 하루를 살아가고 있었다. 아침이면 닭이 울기 전 연화는 먼저 일어났다. 솥에 불을 지피고 된장국 냄새를 피워 올렸다. 그 사이 장수는 산에 올라 나무를 하고 들판에 밭을 매러 나갔다. 흙 묻은 손으로 서로의 눈을 마주할 때마다 그들은 묵묵히 웃었다. 그 웃음이 곧 잘 지내자라는 말이었다. 그의 여름 방 안에 새로운 울음소리가 울려 퍼졌다. 아들의 첫 울음이었다. 연하는 힘없이 누운 채로 아이를 품에 안았다. 그 작은 얼굴이 숨을 내쉴 때마다 그녀의 눈에서는 눈물이 났다. 여보, 이 아이 우리가 지켜야 해요. 그럼요. 당신이 고생했잖아요. 장수는 아들의 작은 손가락을 조심스레 잡았다. 그 손끝이 따뜻했다. 그 하나로 세상의 모든 피로가 녹아내렸다. 시간이 흘러 아이가 기어다니기 시작했다. 작은 발로 마루를 두드리며 깔깔 웃는 소리가 집안 가득 울려 퍼졌다. 장수는 나무 토막으로 장난감을 만들어 주었고 연하는 찹쌀죽을 끓이며 그 모습을 바라보았다. 우리 참 잘 살고 있죠? 연하가 말하자 장수는 웃으며
고개를 끄덕였다. 그래요. 가진 건 없지만 마음은 늘 부자잖아요. 그 말에 연하는 고개를 숙였다. 그녀의 눈가엔 늘 피곤이 묻어 있었지만 그 속엔 평화가 있었다. 가끔 마을 사람들은 그들을 부러워했다. 둘이 저렇게 사이좋게 사는 사람도 드물지. 가난해도 얼굴에 웃음이 늘 있어. 사람들은 그렇게 말했고 두 사람은 그저 서로를 바라보며 웃었다. 가을이면 연하는 콩을 털고 장수는 지게를 지고 산을 오르내렸다. 손이 갈라지고 옷이 해졌지만 둘 다 불평하지 않았다. 밤이면 초가집안 한켠의 등잔불 아래서 함께 앉아 바느질을 했다. 당신은 왜 이렇게 말이 없어요? 당신이 옆에 있으면 굳이 말이 필요 없어요. 그래도 가끔은 뭐라도 좀 얘기해요. 그럼 사랑해요. 그 한마디에 연하의 손이 잠시 멈췄다. 그녀는 눈을 내리깔며 속삭였다. 그거 하루에 한 번씩 말해줘요. 그럼 하루가 짧을 텐데요. 짧아도 좋아요. 그들의 사랑은 그렇게 사소한 대화 속에 자랐다. 밥 짓는 냄새, 장작 타는 소리, 아기 울음과 웃음. 그 모든 것이 그들의 세상이었다. 겨울이 다시 왔다. 밖은 눈으로 덮였지만 초가 안은 온기로 가득했다. 장수는 아들을 품에 안고 노래를 불렀다. 자자, 우리 아기 눈처럼 하얀 세상에서 자라라. 연하는 그 옆에서 방바닥에 앉아 시를 감았다. 장수가 불러주는 노래를 듣는 게 그녀의 가장 큰 휴식이었다. 여보, 이렇게 평생 살면 좋겠어요. 그래요. 이게 행복이라면 더 바랄 게 뭐 있나요? 그 말에 연하는 장수의 어깨에 머리를 기댔다. 창문 밖으로는 눈이 내리고 장작불이 타닥타닥 소리를 냈다. 세상은 조용했고 그 조용함 속에서 두 사람은 서로의 숨소리를 들었다. 하지만 평온한 날들 속에서도 세상은 가끔 잔인했다. 봄이 오기도 전 장수가 다니던 산길에서 나무가 쓰러져 다리를 다쳤다. 며칠 동안 그는 제대로 걷지 못했고 일을 나갈 수 없었다. 연하는 그 대신 새벽마다 장터에 나갔다. 아기를 업고 배추를 이고 장독에 된장을 팔았다. 찬바람 속에서 손이 갈라지고 볼이 텄지만 그녀는 웃었다. 괜찮아요. 당신이 나으실 때까지만. 장수는 그 모습을 바라보며 가슴이 미어졌다. 내가 당신한테 이런 고생을 시키다니. 그럼요, 이게 부부죠. 오늘은 내가, 내일은 당신이. 그날 밤 연하는 피곤에 겨워 잠이 들었고 장수는 그녀의 손을 잡고 속삭였다. 미안해요. 그리고 고마워요. 그 말에 잠결에 연하가 답했다. 그 말 참 따뜻하네요. 세월은 그렇게 흘러갔다. 아이는 자라고 장수의 다리는 조금씩 회복되었다. 그들의 삶은 여전히 가난했지만 웃음은 변하지 않았다. 밭에서는 봄마다 꽃이 피었고 여름이면 매미가 울었다. 그 모든 계절을 함께 견디며 두 사람은 서로의 삶이 되어갔다. 언젠가 연하가 장독대 옆에서 말했다. 당신 기억해요? 처음 본 날 눈 오는 장터에서. 어찌 있겠어요. 그날 당신 눈빛이 내 인생을 멈춰 세웠지요. 그 말을 듣는 순간 연하의 눈가가 젖었다. 그때부터였네요. 내 세상이 당신으로 물든 게. 장수는 그녀의 손을 꼭 잡았다. 그럼 이제 이 손 놓지 말아요. 어디서든. 그리운 젊은 날의 풍경은 그렇게 지나갔다.
아이의 웃음, 장작불, 된장 냄새, 그리고 두 사람의 손. 그 모든 것이 사라져도 그들의 기억 속엔 언제나 남았다. 우리 참 잘 살았죠? 그래요. 가진 건 없지만 마음은 늘 부자였잖아요. 그 시절을 떠올릴 때마다 훗날 할아버지가 된 장수는 늘 눈가를 닫곤 했다. 그 시절의 햇살이 아직도 마음속에 머물러 있었기 때문이다. 세월이 흘러 장수와 연화의 머리카락엔 흰빛이 스며들었다. 주름진 손과 고운 얼굴의 흔적은 모두 그들이 함께 걸어온 시간의 기록이었다. 마을 사람들은 그들을 장터의 명물 부부라 불렀다. 새벽이면 함께 장터를 돌고 오후면 마당에서 장독을 닦는 모습이 늘 사람들의 눈에 들어왔다. 아침 햇살이 조용히 마당을 비출 때 장수는 느릿느릿 걸었다. 연하는 그의 뒤에서 손을 꼭 잡았다. 당신 발소리가 안 들리면 괜히 불안하네요. 내가 바로 뒤에 있잖아요. 그들의 대화는 간단했지만 그 안엔 긴 세월의 무게와 사랑이 담겨 있었다. 햇살이 창문을 스치며 바닥에 길게 드리워졌다. 장수와 연하는 천천히 걸으며 서로의 그림자가 되어갔다. 때로는 장수의 발이 느려지고 연하가 손을 내밀면 장수는 그녀의 손을 잡아 균형을 맞췄다. 그들의 일상은 말없이 서로를 지탱하는 조용한 약속이었다. 오늘은 바람이 많이 부네요. 그러네요. 하지만 당신이 옆에 있으니 괜찮아요. 그 말에 연하는 작은 미소를 지었다. 햇살과 바람, 그리고 서로의 숨결이 뒤섞여 한 폭의 그림 같았다. 봄이 오면 그들은 항상 강가로 걸었다. 꽃이 피고 새들이 날아다니는 길을 따라 두 사람은 손을 맞잡고 걷는다. 장수는 잠시 서서 연하를 바라보며 속삭였다. 여기 우리가 처음 손을 맞잡았던 곳이죠. 연하는 그 손을 꼭 잡으며 고개를 끄덕였다. 그때부터 지금까지 손을 놓지 않았네요. 그들의 삶은 조용했지만 단단했다. 노년의 하루는 천천히 흘러갔고 그 하루하루가 모여 평생의 기억을 이루었다. 마을 사람들은 그 모습을 보며 두 분은 정말 서로의 그림자가 되어 사는구나 라며 감탄했다. 하지만 삶이 언제나 평화로운 것만은 아니었다. 연하의 걸음이 느려지고 손끝이 떨리기 시작했다. 찬물에 손을 담그면 손가락이 파르르 떨렸고 장수는 그 모습을 보고도 차마 말문을 열지 못했다. 괜찮아요. 조금 피곤한가 봐요. 연하의 목소리는 여전히 부드러웠지만 장수에게는 그 말이 이상하게 멀게 느껴졌다. 병원에 다녀온 날 장수는 한참 동안 아무 말도 하지 못했다. 의사가 건넨 차가운 말이 머릿속을 맴돌았다. 많이 남지 않았습니다. 집으로 돌아오는 길, 장수는 눈앞의 풍경이 흐려졌다. 겨울이었지만 마음속에서는 이미 한겨울의 고요함과 적막함이 찾아왔다. 연하는 장수의 손을 잡고 부드럽게 말했다. 여보, 당신이 있어서 행복해요. 그 말에 장수는 눈물이 흘렀지만 그녀 앞에서는 감히 보여줄 수 없었다. 그저 그녀의 손을 꼭 잡고 조금 천천히 걸었다. 그날 이후 그들은 더욱 조심스레 함께 시간을 보냈다. 아침이면 손을 잡고 강가를 걷고 오후엔 마당에서 장독을 닦으며 서로의 존재를 확인했다. 오늘은 조금 힘들지 않아요? 당신이 옆에 있으니까 괜찮아요. 세상은 여전히 아름다웠다. 그녀가 곁에 있었으니까. 두 사람은 그렇게
서로의 그림자가 되어 남은 시간을 천천히 한 걸음씩 걸었다. 밤이 되면 장수는 연하의 손을 잡고 침대 옆에 앉았다. 작은 방 안 달빛이 창을 스치며 두 사람의 얼굴을 비추었다. 당신과 함께한 날들이 참 소중했어요. 저도요, 여보. 서로의 눈빛이 마주치며 세월의 무게가 따뜻한 빛으로 바뀌었다. 노년의 사랑은 화려하지 않았다. 하지만 세상 어느 사랑보다 깊고 단단했다. 조용히 서로를 지켜주는 일, 손을 잡고 함께 걸어가는 일. 그것이 바로 그들이 남긴 삶의 흔적이었다. 그리고 그 순간 장수는 마음속으로 다짐했다. 어느 날이 오더라도 절대 손을 놓지 않겠다. 연하도 이미 알고 있었다. 서로의 그림자가 되어 끝까지 함께할 것을. 겨울이 지난 어느 날 바람이 차갑게 불었다. 마당의 나뭇가지들이 흔들리고 먼 산에는 구름이 낮게 깔렸다. 연하의 걸음이 예전만큼 힘차지 않았다. 손을 내밀면 장수가 받쳐주어야 겨우 균형을 유지할 수 있었다. 여보, 괜찮아요. 괜찮긴 하지만 당신 손이 자꾸 떨리네요. 장수의 눈빛은 걱정으로 가득 찼다. 연하는 웃음을 지어 보였지만 그 미소 속엔 피로와 걱정이 묻어 있었다. 밤이 되면 연하는 침대에 누워 손을 꼭 쥐었다. 장수는 옆에서 작은 등불을 켜고 그녀의 손을 감싸 쥐었다. 당신이 없으면 내 하루가 무너질 것 같아요. 저도 당신 곁에 있어서 다행이에요. 그러나 장수는 점점 불안해졌다. 병원에서 의사가 건넨 말이 마음을 떠나지 않았다. 많이 남지 않았습니다. 그 말은 바람에 실려 집안을 맴돌았다. 장수는 연하를 바라보며 눈물이 차올랐지만 그 앞에서는 단 한 번도 보여줄 수 없었다. 봄이 다가오자 강가에는 흰 꽃이 피기 시작했다. 장수는 연하의 손을 잡고 천천히 길을 걸었다. 꽃잎이 바람에 날리며 두 사람의 발걸음을 감쌌다. 오늘은 우리 둘만 걸어요. 네, 여보. 그들의 발걸음은 느렸지만 서로의 손을 놓치지 않았다. 장수는 가끔 멈춰서서 연하를 바라보며 속삭였다. 힘들면 언제든 기대세요. 연하는 그의 팔에 살며시 머리를 기대었다. 이제는 당신만 있으면 돼요. 하루하루 그들은 함께 걸었다. 햇살이 눈부시든 비가 내리든 서로의 손이 닿는 순간만큼은 세상 모든 풍랑도 잠잠해졌다. 그러던 어느 날 연하는 평소보다 힘이 더 빠져 있었다. 찬물에 손을 담그면 손끝이 떨리고 숨이 가빠졌다. 장수는 그 모습을 보고도 어떻게 위로해야 할지 몰랐다. 괜찮아요. 그냥 조금 피곤한가 봐요. 그 말조차 장수에게는 멀게만 느껴졌다. 그날 저녁 집안은 고요했다. 장수는 연하의 손을 꼭 잡고 창밖으로 부는 바람 소리를 들었다. 여보, 내가 좀 더 오래 곁에 있을 수 있다면. 말끝을 흐리며 그는 그녀를 바라보았다. 연하는 눈을 감고 손을 조금 더 힘껏 쥐었다. 괜찮아요. 여보가 있으니까 두렵지 않아요. 밤마다 장수는 연하에게 옛날 이야기를 들려주었다. 처음 장터에서 만난 날, 산길에서 함께 걷던 날, 봄날의 첫 국화, 여름에 비 내리는 마당. 연하는 힘든 몸을 이끌고 작은 미소로 그의 말을 들었다. 여보, 당신 말은 언제 들어도 참 따뜻하네요. 그날 밤 장수는 속으로 다짐했다. 어느 날이 오더라도 손을 놓지 않겠다.
연아도 이미 알고 있었다. 서로의 손이 이어진 한순간 그것이 평생의 약속이었다. 비가 오는 날이면 두 사람은 초가집 처마 밑에서 함께 서 있었다. 장수는 연아의 어깨에 외투를 둘러주고 연아는 그 옆에서 작은 웃음을 지었다. 여보, 이렇게라도 함께라면 좋네요. 저도요. 오늘 하루도 당신과 걸을 수 있어서 감사해요. 그렇게 바람과 비, 햇살과 눈 속에서 그들은 서로를 지켰다. 세상은 여전히 흔들렸지만 그들의 사랑만큼은 한결같았다. 그날 이후로 장수는 매일 연아의 손을 잡고 강가를 걸었다. 꽃이 피면 참 고맙다. 비가 오면 오늘은 우리 둘만 걷자. 작은 말들이 쌓이며 하루가 되고 하루가 쌓이며 생이 되었다. 바람에 흔들리는 날들 속에서도 그들의 마음은 흔들리지 않았다. 사랑은 화려함이 아니라 서로의 손을 놓지 않는 것이라는 걸 두 사람은 매일 증명하며 살아갔다. 그날 저녁 노을은 유난히 붉게 물들었다. 마당 위로 긴 그림자가 드리워지고 바람이 잔잔히 흔들었다. 연아는 침대에 누워 장수의 손을 꽉 잡았다. 그녀의 숨결은 얕고 가늘었지만 눈빛만큼은 여전히 밝았다. 여보, 나 먼저 가 있을게요. 장수는 말없이 그녀의 손을 쥐고 눈을 마주쳤다. 나보다 먼저 가지 말라 했잖소. 그래도 당신이 금방 올 거잖아요. 그 미소는 긴 세월 속에서도 변치 않은 사랑의 약속이었다. 장수는 눈물이 목구멍까지 차올랐지만 그 앞에서는 흐트러진 모습을 보일 수 없었다. 괜찮소, 내가 바로 옆에 있잖소. 그러나 그 말조차 자신의 마음을 달래기엔 부족했다. 연아는 마지막 힘을 다해 그의 손을 더 꽉 잡았다. 여보, 당신 잘 있어요. 우리 다시 만나면 놓지 말아요. 장수는 그녀의 말을 반복하며 속으로 중얼거렸다. 놓지 않겠소, 영원히. 바깥에서는 저녁 노을이 장독대 위를 물들이고 마루에 쌓인 먼지가 붉게 빛났다. 장수는 그녀의 손끝을 쓰다듬으며 지난 세월을 떠올렸다. 첫눈 내리던 날 장터에서 만난 순간, 아이들이 태어나던 날 강가를 함께 걸었던 봄날들. 모든 기억이 한꺼번에 마음속을 스쳤다. 연아는 마지막 숨을 내쉬며 장수의 눈을 바라보았다. 여보, 고마워요. 당신과 함께라서 행복했어요. 그 순간 장수는 아무 말도 하지 못했다. 그저 눈을 감고 그녀의 손을 놓지 않은 채 가슴속으로 답했다. 나도 당신과 함께여서 행복했소. 마지막 순간 연아의 눈빛이 부드럽게 풀리며 미소를 지었다. 장수는 그 미소를 오래 바라보았다. 그리고 그녀의 숨결이 멈추자 세상은 순간 고요해졌다. 마치 모든 시간이 멈춘 듯 노을만이 붉게 빛났다. 장수는 손을 놓지 않은 채 그녀를 꼭 껴안았다. 이제 나 없이 가는 거 맞소? 그 질문에 아무 대답도 없었다. 다만 마음속 깊은 곳에서 연화의 미소와 따뜻한 숨결이 남았다. 밤이 깊어지고 장수는 홀로 마당에 앉아 그녀의 손을 기억했다. 여보, 오늘 하루도 당신과 함께였소. 바람이 스치며 어딘가에서 부드러운 목소리가 들리는 듯 했다. 마치 연하가 속삭이는 듯, 여보, 이제 다시 만나러 와요. 놓지 말아요. 그날 이후 집안은 한동안 고요했다. 밥상 위에는 늘 2개의 숟가락이 놓였고 장수는 습관처럼 말했다. 여보, 밥 먹어요. 대답은 없었지만
그의 말은 매일 반복되었다. 그것이 바로 그리움의 언어였다. 마을 사람들은 말했다. 저 부부 서로의 사랑이 참 깊구나. 장수는 그저 조용히 미소 지었다. 그의 마음속엔 아직도 연하의 손길과 웃음이 살아 있었기 때문이다. 밤마다 그는 창가에 앉아 바람을 바라보며 속삭였다. 여보, 내가 곧 갈게요. 그리고 스스로를 다짐했다. 끝까지 손을 놓지 않겠다. 반드시 다시 만나리라. 그날 저녁 노을과 바람 그리고 연하의 기억 속에서 장수는 사랑의 깊이를 다시 느꼈다. 그 모든 세월이 그 순간을 위해 준비된 것처럼 그들의 마음은 서로에게 완전히 닿아 있었다. 연하가 떠난 후 집안은 한층 고요해졌다. 바람이 창문을 스치고 장독대 위에 먼지가 쌓여도 누군가의 손길이 없는 집은 묘하게 쓸쓸했다. 밥상 위에는 늘 2개의 숟가락이 놓였다. 장수는 습관처럼 말했다. 여보, 밥 먹어요. 대답은 없었지만 그는 매일 그렇게 말했다. 그 말은 단순한 일상이 아니라 그리움과 사랑을 이어가는 언어였다. 밤이면 그는 연하가 누워있던 방을 천천히 돌았다. 옷장 문틈에 걸린 그녀의 옷, 책상 위에 남겨진 편지, 작은 장식품 하나에도 그녀의 흔적이 묻어 있었다. 장수는 그 모든 것을 바라보며 마치 그녀가 아직 곁에 있는 듯 손을 뻗었다. 강가를 걸었던 기억이 자주 떠올랐다. 꽃이 피던 길, 비 오는 날 마주한 처마 아래, 손을 맞잡고 걷던 그 순간들. 혼자가 된 지금, 걸음마다 그녀의 온기를 그리워했다. 여보, 오늘은 국물이 좀 짜네요. 장수는 말하며 상 위에 국을 한 숟가락 떠먹었다. 대답은 없지만 그는 웃었다. 그래도 괜찮아요. 당신이 듣고 있잖아요. 마을 사람들은 장수가 혼자 집을 지키는 모습을 보며 안쓰러워했다. 그러나 그는 늘 평온한 얼굴이었다. 그의 마음속에는 여전히 연하의 미소와 손길이 살아있었기 때문이다. 밤마다 그는 편지를 썼다. 여보, 오늘은 강가에 갔어요. 꽃잎이 당신을 반기네요. 아침에 작은 새가 날아왔어요. 당신이 좋아할 것 같아요. 편지는 봉투에 담기지 않았다. 그저 바람에 실려 언젠가 그녀에게 닿기를 바라는 마음뿐이었다. 그의 하루는 연하와의 기억으로 가득 찼다. 햇살이 창문을 비추면 그녀의 웃음이 떠올랐고 비가 오면 그녀와 걸었던 강가의 기억이 스며들었다. 텅 빈 집 안에서도 장수는 그녀와 함께 있었다. 어느 날 그는 강가로 나가 흰 국화를 손에 들었다. 여보, 오늘도 당신을 생각하며 왔소. 물 위에 꽃잎을 띄우자 바람이 살며시 흔들며 꽃잎을 데려갔다. 장수는 그 모습을 바라보며 미소 지었다. 마치 연하가 돌아보며 속삭이는 듯했다. 여보, 잘 지내요. 이제 혼자 걷지 마세요. 그날 밤 장수는 창가에 앉아 달빛을 바라보며 말했다. 여보, 오늘도 당신과 함께였소. 텅 빈 집안, 그러나 그의 마음은 결코 비어 있지 않았다. 그리움 속에서 그는 매일 그녀를 만나고 있었다. 그들의 사랑은 화려하지 않았지만 세상 어느 사랑보다 깊고 오래 지속되었다. 손을 잡고 함께 걸었던 날들, 같이 웃고 같이 울었던 기억은 텅 빈 자리 속에서도 살아 숨쉬었다. 장수는 속으로 중얼거렸다. 끝까지 손을 놓지 않겠소. 당신이 있는 곳으로 갈 때까지. 그리고 그 마음이
남은 날들을 견디게 하는 힘이 되었다. 밤이 깊어가면 장수는 작은 등불을 켜고 책상 앞에 앉았다. 손에는 종이와 붓이 들려 있었고 마음속에는 여전히 연화가 있었다. 오늘 하루 당신은 어떻게 지냈을까요? 속으로 중얼거리며 그는 붓을 들어 글을 적기 시작했다. 여보, 오늘은 강가에 갔어요. 꽃잎이 바람에 흩날리며 당신을 부르더군요. 글씨가 종이에 천천히 새겨졌다. 글자가 완벽하지 않아도 그의 마음은 분명했다. 한 글자 한 글자마다 연하를 향한 그리움과 사랑이 담겼다. 장수는 편지를 봉투에 넣지 않았다. 그저 창문을 열어 바람에 실려 흩날리길 바랐다. 당신이 바람 따라 내 글씨를 읽고 있겠죠? 속삭이며 그는 마치 연하가 바로 옆에 있는 듯 손끝을 공중에 머물게 했다. 편지를 쓰는 동안 장수는 지난 기억을 하나씩 떠올렸다. 첫눈 내리던 날 장터에서 그녀를 처음 본 순간 손을 맞잡고 걸었던 강가, 아이들의 웃음소리, 마당에 쌓인 햇살과 장독대의 향기. 당신 오늘도 거기서 잘 지내요? 오늘은 당신이 좋아하던 찹쌀떡을 사왔어요. 혼잣말로 적힌 편지는 장수에게 있어 하루를 살아가는 이유이자 그리움과 사랑을 연결하는 달이었다. 바람이 살며시 창문을 스치며 편지 위에 글씨를 흔들었다. 장수는 그 바람 속에서 연하의 목소리를 듣는 듯했다. 여보, 오늘도 고생 많으셨네요. 그 순간 그의 마음은 평온했다. 비록 몸은 혼자였지만 마음은 여전히 그녀와 함께였다. 낮에도 장수는 종이를 들고 밖으로 나가 강가를 걸었다. 물 위에 작은 꽃잎을 띄우고 그 위에 글을 올려보내듯 자신의 마음을 바람과 물결에 맡겼다. 강물은 천천히 흘러가고 꽃잎은 휘청이며 떠다녔다. 마치 연하가 돌아보며 손을 흔드는 듯 장수의 마음을 받아주는 것 같았다. 여보, 오늘 하루도 당신과 함께였소. 말없이 그는 손을 맞잡았던 기억을 떠올렸다. 연하의 손길과 미소가 이 세상 어디서든 느껴지는 듯했다. 밤마다 장수는 편지를 쓰며 눈을 감았다. 그의 글씨가 바람에 실려 어디로 흩날든 마음속의 연하는 분명 그 편지를 읽고 있을 것이라고 믿었다. 이제 곧 봄이 오겠네요. 그때 강가에서 다시 만나요, 여보. 그의 속삭임 속에는 두려움도 외로움도 없었다. 오직 끝없는 사랑과 기다림뿐이었다. 장수의 삶은 단순해졌지만 편지를 쓰는 매 순간마다 연하와 다시 연결되고 사랑을 이어가는 기적을 경험했다. 세상은 여전히 고요했지만 그의 마음 속에는 늘 그녀가 있었다. 바람에 실린 글씨와 함께 그리움은 사랑으로 남아 강을 건너 그녀에게 닿기를 기다렸다. 봄이 오자 강가에는 이미 흰 꽃이 피기 시작했다. 잔잔한 물결 위로 햇살이 반짝였고 새들의 지저귀미 바람과 함께 강변을 가득 채웠다. 장수는 조심스레 걸음을 옮기며 손에 흰 국화를 들었다. 여보, 기억나죠? 여기서 첫눈을 함께 봤었잖아요. 그의 목소리는 부드러웠지만 마음은 떨렸다. 손에 든 국화를 물 위에 띄우며 장수는 눈을 감고 연하와 함께 걷던 날들을 떠올렸다. 첫눈이 내리던 날 장터에서 만난 순간부터 손을 잡고 걸었던 강가의 봄날까지 아이들이 뛰던 마당, 장독대에 햇살이 쏟아지던 오후, 모든 기억이 한데에 섞여 그의 마음을 따뜻하게 했다.
국화가 물 위로 천천히 흘러갔다. 물결이 꽃잎을 부드럽게 흔들며 데려가자 장수는 마치 연하가 돌아보며 미소 짓는 듯 느꼈다. 여보, 이제 혼자가 아니에요. 내가 여기 있어요. 그 속삭임은 바람과 함께 장수의 마음 깊이 스며들었다. 장수는 강가를 따라 천천히 걸었다. 발걸음마다 연하의 손길을 그리워했지만 이제는 그리움 속에서 평온함을 찾았다. 당신과 함께 걷던 길이 아직도 이렇게 따뜻하네요. 혼잣말처럼 그러나 누구보다 진심으로 속삭였다. 강가의 벤치에 앉아 장수는 깊은 숨을 내쉬었다. 여보, 오늘도 당신을 기다리며 걸었소. 내 마음이 물결 따라 당신에게 닿기를 바라오. 손에 들린 국화와 함께 그의 마음은 바람을 타고 흘러갔다. 그때 바람에 실린 꽃잎 사이로 마치 연하의 웃음이 들리는 듯했다. 장수는 눈을 감고 그 소리를 마음속 깊이 담았다. 이제야 봄이 오네요. 당신 같이 걸어줄래요? 연하는 이미 그 곁에서 손을 잡고 함께 걸어주는 듯했다. 장수는 하루하루를 이렇게 강가에서 보냈다. 국화를 띄우고 연하와의 약속을 떠올리고 그녀가 들려주는 듯한 속삭임을 마음에 새겼다. 세상은 여전히 바쁘고 흔들렸지만 강가에서의 이 순간만큼은 세상 그 무엇보다 평온했다. 이 작은 강과 물결, 흰 국화, 그리고 바람 속의 속삭임이 두 사람의 사랑을 이어주는 다리가 되었다. 여보, 여기서 다시 만난 듯 하소. 장수의 목소리는 낮았지만 마음은 그 어느 때보다 강하게 뛰었다. 그날 강가에서 장수는 결심했다. 남은 날들이 얼마 남지 않았더라도 이 강가에서 연하와의 약속을 지키며 손을 놓지 않고 하루하루를 살아가겠다고. 그의 마음 속에서 연하는 늘 함께 걸었고 강가의 물결은 그들의 사랑을 흐르게 했다. 그 어떤 시간과 거리도 손을 잡는 약속 앞에서는 그저 스쳐가는 바람일 뿐이었다. 그날 밤 장수는 집안을 조용히 거닐었다. 창문으로 들어오는 달빛이 바닥을 은은하게 비추었고 마루 위에는 연하가 남긴 작은 흔적들이 남아 있었다. 옷장 문틈에 걸린 옷, 손때 묻은 편지, 모든 것이 지난 세월의 기억을 담고 있었다. 장수는 오래된 의자에 앉아 손을 모았다. 여보, 오늘도 당신과 함께였소. 그 말 속에는 슬픔도 외로움도 담겼지만 무엇보다 깊은 평온과 사랑이 깃들어 있었다. 그는 지난 세월을 떠올렸다. 첫눈 내리던 날 장터에서 만난 순간, 손을 맞잡고 걸었던 강가의 봄날, 아이들이 웃던 마당과 장독대 위 햇살, 그리고 병상에서 서로의 손을 꼭 잡았던 시간들. 모든 기억이 마음속에서 흐르며 장수의 가슴을 따뜻하게 감쌌다. 당신과 함께한 날들이 내 평생이었소. 눈가에 맺힌 눈물을 닦으며 그는 천천히 숨을 고르며 속삭였다. 이제 당신 보러 갈게요. 창밖에는 밤하늘이 깊게 내려앉았다. 달빛이 강가를 은은히 비추고 바람은 살며시 나뭇가지를 흔들었다. 장수는 집을 나서 강가로 향했다. 그곳은 그들이 함께 걸었던 길, 함께 웃고 울며 손을 잡았던 길이었다. 손에 남은 연하의 기억을 꼭 쥔 채 그는 천천히 그러나 단단하게 걸었다. 여보, 곧 가겠소. 기다리시오. 속삭임은 바람에 실려 강물 위로 흘러갔다. 그리고 장수의 마음은 어느새 평온으로 가득 찼다. 강가에 도착하자
흰 국화가 물 위에서 천천히 떠내려갔다. 물결이 흔들리며 꽃잎을 실어 나르자 장수는 그녀가 돌아보며 손을 흔드는 듯한 느낌을 받았다. 여보, 나왔소. 이제 함께 걷겠소. 그는 벤치에 앉아 잠시 눈을 감았다. 지난 세월 함께한 모든 날들이 그의 마음속을 스쳤다. 슬픔보다는 감사와 평화가 그를 감쌌다. 당신과 함께라서 참 행복했소. 그날 밤 장수의 얼굴에는 미소가 번졌다. 그는 눈을 감고 깊은 숨을 내쉬며 평온을 느꼈다. 마치 오랜 잠에서 깨어 사랑하는 이를 만나러 가는 사람처럼 그의 마음은 이미 그녀와 하나가 되어 있었다. 마을 사람들은 다음 날 아침 장수가 조용히 세상을 떠났음을 알았다. 그의 얼굴은 평화로웠고 손에는 여전히 연하를 그리워하며 쥔 작은 국화가 놓여 있었다. 그날 밤 강가에는 바람이 살며시 불고 흰 꽃잎이 물결 위로 흩날렸다. 마치 연하가 웃으며 속삭이는 듯했다. 여보, 이제 다시는 놓지 말아요. 그리고 그 곁에서 장수의 목소리가 들려왔다. 이제야 봄이네요, 당신. 그들의 사랑은 끝나지 않았다. 삶과 죽음을 넘어 서로를 기다리고 손을 놓지 않는 마음 속에서 영원히 이어졌다. 봄이 완전히 찾아왔다. 강가에는 흰 국화가 천천히 물결 위로 떠다니고 바람은 부드럽게 마을을 스쳤다. 햇살은 따스했고 새들의 노래가 잔잔히 울려 퍼졌다. 모든 것이 완벽하게 평화로운 하루였다. 그 강가에서 장수와 연하는 다시 만났다. 시간도 세월도 죽음의 거리도 그들을 갈라놓을 수 없었다. 그들은 손을 맞잡고 천천히 걸었다. 마치 젊은 시절 처음 만났던 날처럼 눈빛과 숨결만으로 서로를 느끼며 말없이 사랑을 확인했다. 연하는 부드럽게 웃으며 속삭였다. 여보, 이제 다시는 놓지 말아요. 장수는 미소 지으며 답했다. 물론이죠, 여보. 이제야 봄이네요. 당신과 함께라서. 그들의 손은 결코 떨어지지 않았다. 하루하루를 이어왔던 약속이 이 순간에서 완전히 이루어진 것이었다. 강가에는 꽃잎이 눈처럼 흩날렸고 바람 속에서 두 사람의 속삭임이 들리는 듯했다. 마치 세상 모든 소리가 잠시 멈추고 오직 사랑만이 흐르는 공간이 된 듯했다. 마을 사람들은 멀리서 그 모습을 지켜보았다. 저 부부 정말 다시 만났구나. 두 사람은 세상 모든 이들의 시선과 상관없이 그저 서로의 존재만으로 충분히 행복했다. 손을 잡고 걸으며 나누는 미소와 눈빛이 세상 어떤 말보다 강하게 마음을 울렸다. 장수와 연하는 강가 벤치에 앉아 잠시 쉬었다. 여보, 이렇게 다시 함께 걷는 날이 올 줄 몰랐어요. 난 당신과 함께라면 어디든 좋아요. 말없이 서로의 손을 꼭 잡은 채 그들은 평생의 사랑을 다시 한번 확인했다. 그들의 사랑은 화려하지 않았지만 끝까지 손을 놓지 않는 마음으로 완성되었다. 삶과 죽음을 넘어 이어진 사랑, 그들이 강을 건너 남긴 흔적이었다. 하늘에는 흰 꽃잎이 눈처럼 흩날렸고 마치 세상이 축복하는 듯 두 사람의 발걸음을 감쌌다. 연하의 웃음과 장수의 속삭임이 강가의 물결 위로 스며들며 세상 모든 시간 속에서 영원히 살아 숨쉬었다. 그들의 사랑은 화려하지 않았지만 세상 그 어떤 노래보다 오래 남았다. 누군가는 묻는다. 진짜 사랑이란 뭘까요? 아마도 끝까지 손을 놓지 않는 마음.
서로를 기다리고 기억하며 함께 걸어가는 마음. 그것이 바로 그들이 강을 건너 남긴 사랑이었다. 강가의 봄날, 흰 꽃잎이 날리는 가운데 두 사람은 이제 영원히 함께였다. 손을 잡고 미소 지으며 마지막까지 이어지는 사랑을 노래하듯 걸었다. 그리고 그 곁에서 강물 위로 흐르는 바람 속에서 사랑의 약속이 조용히 속삭였다. 이제야 봄이네요, 당신. 눈이 녹고 꽃잎이 흩날리는 봄날이 오면 그들이 서로의 손을 잡던 그 온기가 문득 떠오릅니다. 요즘은 사랑이 빠르고 쉽게 잊히는 시대라고들 하죠. 하지만 진짜 사랑은 그렇게 사라지지 않습니다. 누군가의 손을 끝까지 놓지 않겠다는 그 마음. 그게 바로 오래 남는 사랑 아닐까요? 오늘 이 이야기가 여러분의 마음에 작은 온기로 남았길 바랍니다. 지금까지 함께 해주셔서 감사합니다. 이 영상이 마음에 드셨다면 구독과 좋아요, 그리고 따뜻한 댓글로 우리의 이야기에 함께 해주세요. 다음 시간에도 마음을 적시는 이야기로 찾아뵙겠습니다. 여기는 그 강을 건너면 당신이 있을까요? 감사합니다.